Hello friends, assalamu alaikum. Welcome to my YouTube channel. Today my topic is semi solid dosage forms. So ee semi solid dosage forms anevi manamu two types ga use cheyochu, external ga ante mana skin pain apply cheyadaniki, next internal ga ante oral ga manamu inject chestam kada, so administer chestam kada, so alaga internal ga kuda use cheyochu. So indulopala manaki external use lopala main ga manam ointments, paste, suppositories ivanni manam external ga ante outside of the body manam dinni use chestamu. सो ऑइंटमेंट्स मन की फोर टाइप्स ऑफ ऑइंटमेंट्स उंटाई. सो अंदर ऑलियोजिनस बेस, अब्सॉर्प्शन, एमल्शन एंड वाटर वाशेबल बेस. सो दिन डीटेल डिस्कस चेस्तानु. सो मन की फार्मास्यूटिकल सब्जेक्ट मेन ऑइंटमेंट्स, पेस्ट, जेल, जेलीस इवन्नी इच्चारु. सो वीट गुरिंची डिस्कस चेसुकुंदाम. सो ई रोज टॉपिक वच्चेसी ऑइंटमेंट्स. सो सेमी सॉलिड डोसेज फॉर्म्स अन्नाम कदा. सो असल सेमी सॉलिड डोसेज फॉर्म्स अंटे एंटो चेप्तानु. सो इलाग मनमको प्रिपरेशन अने टाबेट फॉर्मेशन उदी सालिड इन नेचर लंटा. सो इलाग अंत पौडर अंत मन की ड्रई फॉर्म लदा. सो इलाग उ दी सालिड अंटा. इप्ड एग्जापल पेन मन को सालिड इन नेचर लाबी दी सालिड डोसेज फॉर्म अटा. अदे मन सिरप्स अदे सिरप्स इला सिरप्स लिक्विड इन नेचर लाइ कदा. सो वाटर वाटर लपल कदा. सो इला लिक्विड इन नेचर लाने लिक्विड डोसेज फॉर्म्स अंटा. सो इपड़ सेमी सॉलिड अन्नाम कदा. सो सेमी सॉलिड अंटे एलागा अंटे इपड़ इदी मन को कंप्लीट सॉलिड कादू, कंप्लीट इला लिक्विड फॉर्मेशन लो कूडा कादू. सो ई रेंडु कलिस्ते मन की ओक फॉर्मुलेशन अनेदी तैयार अवुतुंदी कदा. सो एलागा अंटे इपड़ मनं क्रीम इलागा अप्लाई चेस्तां कदा. सो इक्कड मनं एदैते क्रीम अप्लाई चेस्तुन्नामो ई क्रीम ने एमंटामो अंटे सेमी सॉलिड अंटाम. अंटे इंदु लोपल सॉलिड अंटे पाउडर पार्टिकल्स उन्नाई. नेक्स्ट मनम लिक्विड डोसेज फॉर्म लो लिक्विड एदैते यूज चेस्तुन्नामो आ लिक्विड उंदी. सो इलागा ई रेंडिटी कॉम्बिनेशन लो यूज चेस्ते दानि एमंटामो अंटे सेमी सॉलिड डोसेज फॉर्म्स अंटामो. सो इलागा इलागा मनकी कंप्लीट गा मनम इलागा सेमी सॉलिड डोसेज फॉर्म्स वल्ल यूज एंटी अंटे इदी मनम एप्पुडैते इप्पुडु नेनु चूपिंचानु कदा स्किन पैन अप्लाई चेसुकुंटामो आ स्किन लोपलिकी आ ऑइंटमेंट गानी लेदंटे क्रीम गानी कंप्लीट गा पेनेट्रेट अवुतुंदी. इलागा पेनेट्रेट अय्यि मनकी दानि योक्क याक्षन नि पर्फॉर्म चेस्ता उंटदी. इलांटि ఫార్ములేషన్స్ నేమ్ అంటామ అంటే సెమీ సాలిడ్ డోసేజ్ ఫార్మ్స్ అంటాము. సో అందులో ఫస్ట్ వన్ వచ్చేసి ఆయింట్మెంట్స్. సో ఆయింట్మెంట్స్ అనేవి సెమీ సాలిడ్ డోసేజ్ ఫార్మ్స్. సో ఇక్కడ టాపికల్ డోసేజ్ ఫార్మ్ అన్నారు కదా. టాపికల్ అంటే మనం స్కిన్ పైన, సర్ఫేస్ పైన యూస్ చేస్తే దాన్ని ఏమంటామో అంటే టాపికల్ డోసేజ్ ఫార్మ్స్ అంటాము. సో దీన్ని ఎందుకు యూస్ చేస్తున్నాము అంటే థెరపెటిక్ పర్పస్ కోసం, అంటే ట్రీట్మెంట్ పర్పస్ కోసం. ఇప్పుడు ఆయింట్మెంట్స్ కానీ క్రీమ్స్ కానీ ఎందుకు యూస్ చేస్తాం మనం? సో ఇప్పుడు ఒక పర్సన్ కి దెబ్బ తగిలింది అనుకోండి, సంథింగ్ లేదంటే ఏదో ఒక ఇంజురీ అయింది. ఇంజురీ అయినప్పుడు తనకి డాక్టర్ ఆయింట్మెంట్స్ అనేవి ప్రిస్క్రైబ్ చేస్తారు కదా. సో అలా ఆయింట్మెంట్స్ అనేవి ప్రిస్క్రైబ్ చేసినప్పుడు, ఆయింట్మెంట్స్ అనేవి మనం అప్లై చేస్తాం కదా, అప్లై చేసినప్పుడు ఏమవుతుంది అంటే అక్కడ ఉన్న ఊండ్ అనేది హీలింగ్ అయిపోతుంది. సో ఇలాగ ఎందుకు అయిపోతుంది అంటే అందులోపల థెరపెటిక్ యాక్షన్, అంటే కంప్లీట్ గా దాన్ని ట్రీట్ చేసే యాక్షన్ ఉంటుంది కాబట్టి దాన్ని థెరపెటిక్ అంటాము. లేదంటే ప్రొటెక్టివ్ ఆర్ కాస్మెటిక్ ఫంక్షన్స్. సో ఇప్పుడు స్కిన్ కి మనము లోషన్స్ అనేవి అప్లై చేస్తాం కదా ఇప్పుడు వింటర్ సీజన్ లోపల. సో అవెందుకు? స్కిన్ అనేది డ్యామేజ్ కాకుండా, పగుళ్లు రాకుండా మనకి ప్రొటెక్టివ్ పర్పస్ కి యూజ్ చేస్తాము. అంటే ఇప్పుడు నేను ఒక క్రీమ్ అప్లై చేశాను కదా, అది కాస్మెటిక్ పర్పస్ కోసం, అంటే బ్యూటీ పర్పస్ కోసం యూజ్ చేస్తారు అన్నట్టు. సో ఇలాగ డిఫరెంట్ డిఫరెంట్ ఫంక్షన్స్ ని పర్ఫామ్ చేయడానికి మనం ఆయింట్మెంట్స్ ని యూజ్ చేస్తాము. సో దీన్ని దే మే బి అప్లైడ్ టు ద స్కిన్ ఆర్ నాజల్లీ, వాజినల్లీ, రెక్టల్లీ. సో ఇప్పుడు ఈ క్రీమ్స్ కానీ ఆయింట్మెంట్స్ కానీ ఇవి ఉన్నాయి కదా, వీటిని మనం స్కిన్ పైన కూడా అప్లై చేయొచ్చు, లేదంటే నాజల్ అంటే నోస్ లో కూడా అప్లై చేయొచ్చు, వెజైనల్ పర్పస్ కి యూజ్ చేయొచ్చు అండ్ రెక్టల్ పర్పస్ కి యూజ్ చేయొచ్చు. సో నెక్స్ట్ ఇప్పుడు మనకి ఫార్మాస్యూటికల్ సెమీ సాలిడ్ డోసేజ్ ఫార్మ్ ప్రిపరేషన్స్ లలో మెయిన్ గా మనం దేని గురించి చదువుతామంటే ఆయింట్మెంట్స్, పేస్ట్, క్రీమ్స్, జెల్స్ వీటి గురించి చదువుతాం. సో ఒక్కొక్క దాని గురించి డీటెయిల్ గా చూద్దాము. ఈ రోజు టాపిక్ వచ్చేసి ఆయింట్మెంట్స్. సో ఆయింట్మెంట్స్ అనేవి ఏంటి? సెమీ సాలిడ్ డోసేజ్ ఫార్మ్స్ కదా. సో వీటి యొక్క క్లాసిఫికేషన్ చూద్దాం ఫస్ట్. సో ఆయింట్మెంట్ క్లాసిఫైడ్ అకార్డింగ్ టు ప్రాపర్టీస్ బేస్డ్ ఆన్ పెనట్రేషన్. సో ఆయింట్మెంట్స్ ని ఎలా క్లాసిఫై చేశారు అంటే దాని ప్రాపర్టీని బేస్ చేసుకుని, అంటే అది దేనికి ఎలాగా ట్రీట్ చేస్తుంది అనే దాన్ని బేస్ చేసుకుని, లేదు అంటే మనం స్కిన్ పైన అప్లై చేసినప్పుడు అది స్కిన్ లోపలికి, లేయర్స్ లోపలికి ఎలా పెనట్రేట్ అయ్యి దాని యొక్క యాక్షన్ ని పర్ఫామ్ చేస్తుందో దాన్ని బేస్ చేసుకుని మనం క్లాసిఫై చేశారు. సో అవి మనకి మెయిన్ గా త్రీ టైప్స్, ఎపిడర్మిస్, ఎండోడర్మిస్ అండ్ డియోడర్మిస్. సో ఇది ఎపిడర్మిస్, ఎండోడర్మిస్, డియోడర్మిక్ అనేది మనకి స్కిన్ లోపల ఇవి లేయర్స్ అన్నట్టు.
सो నేను ఆల్్రెడీ స్కిన్ యొక్క టాపిక్ అప్లోడ్ చేశాను సో ఒకసారి అది విజిట్ చేయండి మీకు స్కిన్ గురించి కూడా క్లారిఫికేషన్ అనేది వస్తుంది సో ఎపిడెర్మిస్ అంటే ఇప్పుడు మనకి స్కిన్ పైన అప్పర్ మోస్ట్ టాప్ మోస్ట్ లేయర్ ఉంది కదా ఈ లేయర్ అనేది కనిపిస్తుంది కదా దీన్ని ఏమంటామో అంటే ఎపిడెర్మిస్ లేయర్ అంటాము ఎపిడెర్మిస్ కింద ఉండే లేయర్ ని ఎండోడెర్మిస్ అంటాము ఎండోడెర్మిక్ కింద ఉండే లేయర్ ని డియోడెర్మిక్ అంటాము सो इलागा त्री लेयर्स नी क्रॉस चेसुकोनी आ ड्रग अनेदी मन बॉडी लोपलिकि ब्लड लोपलिकि अब्जॉर्ब अय्यि अप्पुडु दानि योक्क थेरपेटिक याक्षन अनेदी चूपिस्तुंदि अन्नट सो अंदुलोपल फस्ट वन वच्चेसि एपिडर्मिस ऑइंटमेंट्स सो ओन्ली मनकि इक्कड स्किन पैन दीनि योक्क याक्षन नी प्रोड्यूस चेसे दानि एमंटामो अंटे एपिडर्मिस अंटामो सो अलांटि ऑइंटमेंट्स अनेवि देनिकि यूज अवुतायि अंटे इट इज यूज्ड फर् प्रोटेक्टिव्स एंटीसेप्टिक्स अंड लोकल इन्फेक्टिव्स पैरासाइटिसाइड्स सो प्रोटेक्टिव सो इपड़ इंदाक नेनु ओक क्रीम अप्लाई चेसानु कदा सो अदी मनकी स्किन की प्रोटेक्टिव पर्पस इला प्रोटेक्टिव पर्पस अंटे इपड़ डायरेक्ट सनलाइट अनेदी पड्डप्पुडु मन स्किन पैन पड्डप्पुडु आ रेस अनेवी ओक्कोक्कसारी हार्मफुल चेयोच्चु कदा सो अलागा मन स्किन अनेदी ब्लैक काकुंडा कलर शेड अवकुंडा यूज अवडानिकी प्रोटेक्टिव पर्पस की मन स्किन की प्रोटेक्शन लागा यूज चेस्तामु ఇప్పుడు మనకి మొబైల్ కి ప్రొటెక్షన్ పర్పస్ కి పౌచెస్ ఎలా పెడతామో స్కిన్ ప్రొటెక్షన్ పర్పస్ కి కూడా అలానే ఆయింట్మెంట్స్ గాని క్రీమ్స్ గాని మనం పెట్టొచ్చు ఇంకొకటి దీన్ని ఎందుకు యూస్ చేస్తారు అంటే ఎపిడెర్మిస్ ఆయింట్మెంట్స్ అనేవి యాంటీసెప్టిక్ సో యాంటీసెప్టిక్ అనేది ఎప్పుడు యూస్ అవుతుంది అంటే ఇప్పుడు ఇక్కడ దెబ్బ తగిలింది అనుకోండి మనకి ఇక్కడ బ్లడ్ అనేది వచ్చిన తర్వాత ఊండ్ అనేది అవుతుంది కదా సో అప్పుడు ఏంటి అంటే మనకి ఇక్కడ బ్యాక్టీరియా గాని ఫంగస్ గాని వైరస్ గాని ఏమీ ఫామ్ అవ్వకుండా ఒకవేళ ఫామ్ అయ్యి అది దాన్ని మన ఊండ్ ని ఇంకొంచెం ఎక్కువ చేస్తుంది కదా సో అలాంటప్పుడు ఈ యాంటీసెప్టిక్ ని మనం పెడతాం అన్నట్టు అంటే ఇక్కడ వాడిని జెమ్స్ ని కిల్ చేయడానికి ఇది హెల్ప్ అవుతుంది నెక్స్ట్ లోకల్ యాంటీ ఇన్ఫెక్టివ్ సో నథింగ్ బట్ యాంటీసెప్టిక్ లాగానే యాంటీ ఇన్ఫెక్టివ్ కూడా వర్క్ చేస్తుంది అంటే ఇన్ఫెక్షన్ అనేది ఇంకా ఎక్కువ కాకుండా అక్కడ యాంటీ ఇన్ఫెక్టివ్ అనేది యూస్ అవుతుంది అండ్ పారాసైటిసైడ్స్ సో ఇప్పుడు పారాసైటిసైడ్స్ అంటే ఏమైనా పారాసైట్స్ గాని అనిమల్ బైట్ ఏమైనా చేసింది అనుకోండి లేదంటే చిన్న చిన్న పురుగులు ఇలాంటివి కరిచినప్పుడు వాటిని కిల్ చేయడానికి యూస్ చేసే దాన్ని ఏమంటామో అంటే పారాసైటిసైడ్స్ అంటాము సో ఇవన్నీ ఎపిడెర్మిస్ ఆయింట్మెంట్స్ కిందకొస్తాయి నెక్స్ట్ ఎండోడెర్మిక్ ఎండోడెర్మిక్ ఆయింట్మెంట్ అనేది ఎందుకు డీపర్ లేయర్ ఆఫ్ క్యూటేనియస్ టిష్యూ సో ఇప్పుడు ఎపిడెర్మిస్ కాకుండా ఎపిడెర్మిస్ కింది లేయర్ కి మనకి పెనిట్రేట్ అయ్యేలాగా యూస్ చేసే దాన్ని ఏమంటామో అంటే ఎండోడెర్మిక్ అంటాము సో అలాంటి వాటి ఏం చేస్తాయి అంటే యాక్సెస్ ఎమోలియంట్ అంటే ఎమోలియంట్ లాగా ఇది వర్క్ చేస్తా అంటే మన స్కిన్ కి స్మూత్నెస్ ని ప్రొవైడ్ చేయడము ఇలాంటివి మనకి ఎండోడెర్మిక్ లేయర్ వరకు తీసుకెళ్తాయి నెక్స్ట్ స్టిమ్యులెంట్స్ అండ్ లోకల్ ఇరిటెంట్స్ ఇప్పుడు మనకి నర్వ్స్ ఏమైనా డ్యామేజ్ అయినాయి అనుకోండి లోపల వరకు కొంచెం దెబ్బ ఎక్కువ తగిలి అక్కడ మనకి సెన్సేషన్ గాని ఏమైనా లేదనుకోండి అలాంటి వాటిని స్టిమ్యులేట్ చేయడానికి అంటే యాక్టివ్ చేయడానికి మనకి ఎండోడెర్మిక్ ఆయింట్మెంట్స్ అనేవి హెల్ప్ చేస్తాయి అండ్ లోకల్ ఇరిటెంట్స్ అంటే ఇరిటేషన్ ఏం కాజ్ చేయకుండా మనకి ఎండోడెర్మిక్ లేయర్ వరకు దీని యాక్షన్ అనేది పెనిట్రేట్ అయ్యి దాని యొక్క వర్క్ అనేది స్టార్ట్ చేస్తూ ఉంటది అన్నట్టు నెక్స్ట్ డియోడెర్మిక్ ఆయింట్మెంట్స్ అంటే ఇక ఎండోడెర్మిక్ కింది లేయర్ లాస్ట్ ఫైనల్ లేయర్ లో ఉంటుంది కదా దాన్ని డియోడెర్మిక్ లేయర్ అంటాము సో ఇది ఎగ్జాంపుల్ గా ఇది ఎండోడెర్మిక్ సారీ ఎపిడెర్మిస్ అనుకోండి ఇది ఎండోడెర్మిస్ అండ్ ఇది డియోడెర్మిస్ అంటే ఒక దాని కింద ఒకటి ఇది పైన టాప్ మోస్ట్ లేయర్ దాని కింద ఇది దాని కింద ఇది ఇలాగా మనకు డియోడెర్మిక్ ఆయింట్మెంట్ అనేది డీప్ పెనిట్రేషన్ అండ్ రిలీజ్ మెడికమెంట్స్ దట్ పాస్ త్రూ ద స్కిన్ ప్రొడ్యూస్ సిస్టమిక్ ఎఫెక్ట్స్ సో ఇప్పుడు ఏదైతే మనం క్రీమ్ ని ఇప్పుడు ఇక్కడ అప్లై చేస్తామో ఆ అప్లై చేసిన క్రీమ్ మనకి స్కిన్ పైన ఎపిథీలియల్ టిష్యూ ఉందో ఎపిథీలియల్ లేయర్ ఉందో ఆ లేయర్ ని క్రాస్ చేసుకుని మనకి దాని కింద లేయర్ వరకు పెనిట్రేట్ అయ్యి దాని కింద లేయర్ నుంచి ఫైనల్ గా డియోడెర్మిక్ లేయర్ అంటే మనకి డెర్మిస్ లేయర్ అనేది ఎక్కడ స్టార్ట్ అవుతుందో అక్కడి వరకు కూడా దీన్ని తీసుకెళ్తుంది అన్నట్టు సో ఎలాగా మనకి డీప్ యాక్షన్ ని పెనిట్రేట్ అయ్యేలా చేస్తుంది సో అక్కడ డీప్ కి వెళ్ళిన తర్వాత దాని యొక్క డ్రగ్ అనేది రిలీజ్ చేస్తుంది రిలీజ్ చేయడం వల్ల ఏంటి అంటే మనకి అక్కడి నుంచి థెరపెటిక్ యాక్షన్ అనేది స్టార్ట్ అయ్యి ఆ డ్రగ్ అనేది ఏదైతే ఉందో అది డైరెక్ట్ గా మన బ్లడ్ లోపలికి మిక్స్ అయ్యి అప్పుడు మన త్రూఅవుట్ ద బాడీ దాని ఆ డ్రగ్ యొక్క యాక్షన్ అనేది సర్క్యులేట్ అయ్యి అప్పుడు మనకి ఏదైనా ఇన్ఫెక్షన్ గాని సంథింగ్ ఏదైనా అయిందనుకోండి ఆ ఆయింట్మెంట్ అనేది ప్రాపర్ గా వర్క్ చేయడం స్టార్ట్ అవుతుంది అన్నట్టు ఆయింట్మెంట్ క్లాసిఫైడ్ అకార్డింగ్ టు థెరపెటిక్ యూజ్ అంటే ఆయింట్మెంట్స్ అనేవి థెరపెటిక్ యూజ్ ని బేస్ చేసుకుని దాన్ని క్లాసిఫై చేశారు సో థెరపెటిక్ అంటే మనకి ట్రీట్మెంట్ పర్పస్ కోసం యూజ్ అయితే దాన్ని థెరపెటిక్ అంటాము అంటే దాని యొక్క యాక్షన్ ని ఆ డ్రగ్ యాక్షన్ ని చూపిస్తుంటుంది అలా చూపించినప్పుడు ఏంటి మనకి ఒక డిసీజ్ అనేది క్యూర్ అవుతుంది కదా
సో అలాంటి దాన్ని థెరపీటిక్ అంటాము సో థెరపీటిక్ యూస్ ని బేస్ చేసుకొని మనకి కొన్ని ఆయింట్మెంట్స్ ని క్లాసిఫై చేశారు అవేంటి అంటే యాంటీబయాటిక్ ఆయింట్మెంట్స్ ఇప్పుడు మనం యాంటీబయాటిక్ టాబ్లెట్స్ అనేవి ఎలా యూస్ చేస్తామో అట్లానే యాంటీబయాటిక్ ఆయింట్మెంట్స్ అనేవి ఉంటాయి ఈ ఆయింట్మెంట్స్ అనేవి ఎందుకు యూస్ అవుతాయి అంటే కిల్ మైక్రో ఆర్గానిజమ్స్ సో ఇప్పుడు ఇక్కడ మనకి బాగా ఎక్కువగా డ్యామేజ్ అయింది అనుకోండి స్కిన్ అప్పుడు అప్లై చేసాం అనుకోండి ఆ స్కిన్ అనేది యాంటీబయాటిక్ వర్క్ చేసి యాంటీబయాటిక్ ఆయింట్మెంట్స్ ఈ యాంటీబయాటిక్ ఆయింట్మెంట్స్ అనేవి మనకి ఎందుకు యూస్ అవుతాయి అంటే ఇప్పుడు మనము జనరల్ గా మనకి ఏదైనా వైరల్ ఫీవర్ వచ్చినప్పుడు డాక్టర్స్ మనకి యాంటీబయాటిక్స్ యొక్క కోర్స్ అనేది ఇస్తారు కదా సో ఆ యాంటీబయాటిక్స్ యొక్క కోర్స్ అనేది ఎందుకు ఇస్తారు అంటే మన బాడీ లోపల ఏమైనా మైక్రోబ్స్ కానీ ఏమైనా ఉన్నాయనుకోండి వాటిని కిల్ చేయడానికి వాటి గ్రోత్ ని ఇన్హిబిట్ చేయడానికి ఇస్తారు సో అలానే ఇక్కడ యాంటీబయాటిక్ ఆయింట్మెంట్ అనేది ఎందుకు యూజ్ అవుతుంది అంటే ఇప్పుడు మనకి ఇక్కడ ఊన్ దెబ్బ తగిలింది అనుకోండి ఇక్కడ మొత్తం ఊన్ ఫార్మేషన్ జరుగుతుంది కదా సో అప్పుడు ఏంటి అంటే మళ్ళీ మనకి అక్కడ మైక్రోబ్స్ అనేవి ఏమైనా జామ్ అయితే దాన్ని కిల్ చేయడానికి దీన్ని యూజ్ చేస్తారు సో ఇట్లా యాంటీబయాటిక్ ఆయింట్మెంట్స్ కి ఎగ్జాంపుల్ గా వచ్చేసి నియోమైసిన్ క్లోర్ టెట్రాసైక్లిన్ ఇవి యాంటీబయాటిక్ ఆయింట్మెంట్స్ అన్నట్టు సో మీరు ఎగ్జామినేషన్ పాయింట్ ఆఫ్ వ్యూ లో ఇవి ఖచ్చితంగా యాంటీబయాటిక్స్ అనేవి ఎందుకు యూజ్ అవుతాయి దానికి ఒక ఎగ్జాంపుల్ అట్లీస్ట్ వన్ ఎగ్జాంపుల్ అయినా రాయడానికి ట్రై చేయండి సో కన్ఫ్యూజ్ అవ్వద్దు మర్చిపోవద్దు నెక్స్ట్ యాంటీ ఫంగల్ సో మనకి ఇప్పుడు చెప్పినట్టే దెబ్బ తగిలినప్పుడు ఫంగల్ ఇన్ఫెక్షన్ అయింది అనుకోండి లేదు అంటే మనకి అప్పుడప్పుడు స్కిన్ కి ఫంగల్ ఇన్ఫెక్షన్ అనేది వస్తుంది కదా వాటర్ ఎక్కువ స్వెట్టింగ్ ఎక్కువ వచ్చినా కూడా అట్లాంటప్పుడు మనకి ఫంగల్ ఇన్ఫెక్షన్స్ అనేవి రావచ్చు సో అట్లా ఫంగల్ ఇన్ఫెక్షన్స్ ని ట్రీట్ చేయడానికి కూడా మనము ఆయింట్మెంట్స్ ని యూజ్ చేస్తాము సో ఆయింట్మెంట్స్ అనేవి ఏం చేస్తాయి అంటే అక్కడ ఫంగల్ ఇన్ఫెక్షన్ యొక్క గ్రోత్ ని అంటే ఎక్కువ గ్రో అవ్వకుండా అక్కడ గ్రోత్ ని స్టాప్ చేస్తాయి అన్నట్టు ఇన్హిబిట్ మీన్స్ అక్కడ గ్రోత్ ని స్టాప్ చేయడం సో దానికి ఎగ్జాంపుల్ గా బెంజోయిక్ యాసిడ్ అండ్ సాలిసిలిక్ యాసిడ్ నెక్స్ట్ యాంటీ ఇన్ఫ్లమేటరీ ఆయింట్మెంట్స్ సో ఇప్పుడు మనకి దెబ్బ తగిలినప్పుడు కానీ లేదు అంటే మన స్కిన్ అనేది రెడ్డిష్ గా అయ్యి అక్కడ స్వెల్ అవుతుంది కదా సో అలాంటప్పుడు దాన్ని ఏమంటాము అంటే ఇన్ఫ్లమేషన్ అంటాము అలాగే ఇన్ఫ్లమేషన్ వచ్చినప్పుడు దాన్ని రిలీఫ్ చేయడానికి మనకి ఇన్ఫ్లమేషన్ ఆయింట్మెంట్స్ అనేవి యూజ్ చేస్తారు దాన్నే యాంటీ ఇన్ఫ్లమేటరీ ఆయింట్మెంట్స్ అంటాం అంటే ఇన్ఫ్లమేషన్ కి ఎగెనిస్ట్ గా మనం యూజ్ చేస్తున్నాం కాబట్టి దాన్ని యాంటీ అంటాము సో యాంటీ ఇన్ఫ్లమేటరీ ఎగ్జాంపుల్ గా ఎలర్జీ దీన్ని ఎందుకు యూజ్ చేస్తారు అంటే ఎలర్జీ కానీ అంటే ప్రూరిటిక్ కండిషన్స్ ప్రూరిటిక్ మీన్స్ ఈచింగ్ సో ఇప్పుడు మనకి బాగా దురదొస్తుంది అనుకోండి అప్పుడు కూడా ఈ యాంటీ ఇన్ఫ్లమేటరీ ఆయింట్మెంట్స్ ని యూజ్ చేయొచ్చు అండ్ బాగా ఎలర్జీ అనేది మనకు ప్రొడ్యూస్ అయింది అనుకోండి దాన్ని ట్రీట్ చేయడానికి కూడా దీన్ని యూజ్ చేయొచ్చు సో దీనికి ఎగ్జాంపుల్ గా వచ్చేసి హైడ్రోకార్టిజోన్ అండ్ బీటామిథజోన్ వాలరేట్ ఇవి యాంటీ ఇన్ఫ్లమేటరీ ఆయింట్మెంట్స్ నెక్స్ట్ యాంటీ ప్రూరిటిక్ ఆయింట్మెంట్స్ సో నథింగ్ బట్ ఇప్పుడు చెప్పాను కదా ఈచింగ్ పర్పస్ కి బాగా ఈచింగ్ వస్తుంది అనుకోండి అప్పుడు ఆ ఈచింగ్ ని ప్రివెంట్ చేయడానికి దాన్ని ఈచింగ్ నుంచి రిలీఫ్ పొందడానికి మనం యూజ్ చేసే ఆయింట్మెంట్స్ ఏమంటాము అంటే యాంటీ ప్రూరిటిక్ ఆయింట్మెంట్స్ అంటాము సో దీనికి ఎగ్జాంపుల్ గా బెంజోకెయిన్ కోల్తార్ ఆయింట్మెంట్స్ నెక్స్ట్ యాంటీ ఎగ్జిమాటస్ ఆయింట్మెంట్స్ సో యూజ్ టు ప్రివెంట్ ఊజింగ్ అండ్ ఎక్స్క్రీషన్ ఫ్రమ్ స్కిన్ సో మనకి ప్రివెంట్ ఊజింగ్ ఇప్పుడు మనకి దెబ్బ తగిలినప్పుడు కొందరికి బాగా ఫ్లూయిడ్ అనేది కారుతా ఉంటుంది కదా సో దాన్ని ఏమంటాము అంటే ఊజింగ్ అంటాము అండ్ ఎక్స్క్రీషన్ ఫ్రమ్ స్కిన్ ఇలాగా మనకి ఈ ఏరియాలో ఎగ్జాంపుల్ దెబ్బ తగిలింది అనుకోండి ఊండ్ అనేది ఎక్కువైంది ఎక్కువైనప్పుడు మనకి ఇందులోంచి పస్ అనేది కానీ లేదంటే ప్లాస్మా సంథింగ్ ఏదో ఒకటి ఊజింగ్ అనేది కారుతూ ఉంటుంది కదా సో అలాగ దాన్ని ఊజింగ్ అంటాము సో అలా ఊజింగ్ చేయడం కానీ లేదంటే స్కిన్ నుంచి మనకి వేస్టేజ్ ఏమైనా ఉంటే ఎలిమినేట్ అయిపోతుంది కదా అంటే వాటర్ ఫ్లూయిడ్ అనేది సో దాన్ని ప్రివెంట్ చేయడానికి మనం యూజ్ చేస్తాము దీన్నే యాంటీ ఎగ్జిమాటస్ అంటాము ఎగ్జాంపుల్ గా హైడ్రోకార్టిజోన్ ఇచ్తమోల్ అనే ఆయింట్మెంట్ యూజ్ చేస్తాము అండ్ ఇంకో టైప్ వచ్చేసి కెరటోలైటిక్ ఆయింట్మెంట్స్ యూజ్ టు రిమూవ్ సాఫ్ ఇన్ ద హార్నీ లేయర్ ఆఫ్ ద స్కిన్ ఇప్పుడు మన స్కిన్ లోపల హార్నీ లేయర్ అంటే థిక్ గా ఉన్న లేయర్ ఉంటుంది కదా ఆ థిక్ గా ఉన్న లేయర్ వరకు కూడా దాన్ని సాఫ్ట్ చేయడానికి మనం యూజ్ చేస్తాము సో ఇప్పుడు ఎగ్జాంపుల్ గా మన స్కిన్ అనేది హార్డ్ ఉంది అనుకోండి దాని లోపల లేయర్ అనేది ఆ హార్డ్ ఉన్న లేయర్ అనేది సాఫ్ట్ గా అవ్వడానికి మనము దీన్ని యూజ్ చేస్తాము అన్నట్టు దానికి ఎగ్జాంపుల్ గా రిసార్సినాల్ అండ్ సల్ఫర్ నెక్స్ట్ డాండ్రఫ్ ట్రీట్మెంట్ సో మనకి డాండ్రఫ్ అనేది వచ్చింది అనుకోండి దాన్ని ట్రీట్ చేయడానికి అంటే చుండ్రు అంటారు కదా సో అది సో దాన్ని ట్రీట్ చేయడానికి కూడా మనము ఆయింట్మెంట్ ని యూజ్ చేస్తాము దాన్ని సాల్సిలిక్ యాసిడ్ అండ్ సెట్రిమైడ్ ఆయింట్మెంట్ నెక్స్ట్ సోరియాసిస్ ట్రీట్మెంట్ యూజ్ టు ట్రీట్ సోరియాసిస్ అనేది మనకు ఒక స్కిన్ డిజార్డర్ ఇది
सो దాన్ని ట్రీట్ చేయడానికి కూడా మనము ఆయింట్మెంట్ ని యూస్ చేస్తాము. ఆయింట్మెంట్ ఏంటి అంటే కోల్తార్ అండ్ కార్టికోస్టెరాయిడ్ ఆయింట్మెంట్. నెక్స్ట్ పారాసైటిసైడ్ ఆయింట్మెంట్. ఇందాక చెప్పాను కదా పారాసైట్స్ ఏమైనా ఇప్పుడు మనకి బైట్ పురుగులు సంథింగ్ బైట్ చేసాయి అనుకోండి, సో అలాంటి వాటిని లేదు అంటే ఏమైనా పరాన్నజీవులు వస్తాయి కదా అవి మనకి పారాసైట్స్ అన్నట్టు, సో వాటిని కిల్ చేయడానికి లేదంటే వెటర్నరీగా మనం యూస్ చేసే మెడిసిన్ ఉంటుంది కదా, సో వాటేమంటామంటే పారాసైటిసైడ్స్ అంటాము. సో అలాంటివి ఏమైనా వెటర్నరీ పర్పస్ కి మనం యూస్ చేస్తాం అనుకోండి, ఇప్పుడు ఏదైనా కుక్క గాని సంథింగ్ ఏదైనా కచ్చింది అనుకోండి, అలాంటి వాటికి యూజ్ చేస్తే దాన్ని లేదు అంటే ఇప్పుడు టిక్స్ అంటే నథింగ్ బట్ పేలు. సో పేలు కానీ లైస్ అంటే స్మాల్ ఇన్సెక్ట్ లైఫ్ ఫ్రమ్ ద యానిమల్ బాడీస్. ఇప్పుడు మనము యానిమల్ బాడీస్ లోపల ఏదైనా స్మాల్ ఇన్సెక్ట్స్ ఏమైనా ఉన్నాయనుకోండి, అది మనల్ని బైట్ చేసింది అనుకోండి, అప్పుడు అవి మన బాడీ లోపలికి ఇంజెక్ట్ అయ్యే ఛాన్స్ ఉంటుంది. సో అలాంటి వాటిని ట్రీట్ చేయడానికి కూడా మనం వీటిని యూజ్ చేస్తాము. ఎగ్జాంపుల్ గా బెంజాయిల్ బెంజోయేట్ హెక్సాక్లోరైడ్ ఇవి థెరపీటిక్ యూస్ పర్పస్ కి యూజ్ చేసే ఆయింట్మెంట్స్. సో ఇది ఈ రోజు క్లాస్. ఐ హోప్ నా క్లాస్ అందరికి అర్థమైంది అనుకుంటున్నాను. సో కింద డిస్క్రిప్షన్ లో టెలిగ్రామ్ లింక్ ప్రొవైడ్ చేశాను.